ކޮބާ؟ 2025 މިހާރު ނިމެން މިދަނީ، އެންމެ ފަހު މަހަށް މިއައީ. މިއަހަރު ނިމިގެންދާއިރުގަ އަޅުގަނޑަށް މިހާރު މި ހުރެވޭ ރަށް ބާ އަތޮޅު ދަރަވަންދޫން މިއަހަރު 2025 ވަނަ އަހަރު ފާހަގަކުރީ މިރަށަށް ޒިޔާރަތްކުރާ އަހަރުގެ ގޮތުގަ. ވިޒިޓް ދަރަވަންދޫ ޝިޢާރުގެ ދަށުން ދަރަވަންދޫއަށް ޒިޔާރަތްކުރާ އަހަރުގެ ގޮތުގަ މިރަށު ކައުންސިލުން މިރަށް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިޔަ. އޭގެ ތެރެއިން އެއް ހަރަކާތެއް ނުވަތަ އެއް މުބާރާތެއް، އެއް އިވެންޓެއް މި ފެށިގެން ދިޔައީ ވިޒިޓް ދަރަވަންދޫ ފުޓްސެލް ފިއެސްޓާ. ދާއިރާގެ ނުވަތަ އަވަށްޓެރި ބައެއް ރަށްތައް ވެސް ބައިވެރިކޮށްގެން، ރަށްތަކުގެ ޓީމްތަކަށް ފުރުސަތު ދީގެން ކުރިއަށް ގެންދާ މުބާރާތުގަ 11 ޓީމް ވާދަކުރޭ. އެއީ ދަރަވަންދޫގެ ޓީމްތަކުގެ އިތުރުން އަވަށްޓެރި މާޅޮސް، ކިހާދޫ އަދި ދޮންފަން. ދެ ޑިވިޝަން އެބަ ހިމެނޭ. ދެ ޑިވިޝަނަށް ބަލާއިރުގަ އަންހެން ޑިވިޝަންގަ ތަންކޮޅެއް ޓީމް މަދީ، ތިން ޓީމް. އެހެންނަމަވެސް ފިރިހެން ޑިވިޝަންގަ އަށް ޓީމާއެކީގަ މުބާރާތް މި ފެށީ. މި ފާހަގަކުރަންޖެހެނީ ރަށެއްގެ ރަށު ކައުންސިލުން ބާއްވާ އެންމެ އަގު ބޮޑު މުބާރާތް. އެގޮތުން ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް 60,000 ރުފިޔާ އަދި އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް 30,000 ރުފިޔާ ކަނޑައެޅިފައިވާ މުބާރާތެއް. އަދި މުބާރާތުގެ ފުރަތަމަ މެޗަށް ބަލާއިރުގަ، މުބާރާތުގެ ފުރަތަމަ މެޗުގަ އެއްކޮޅުން ވާދަކުރީ ދަރަވަންދޫގެ ޓީމް ފެލްކޮން، އަނެއްކޮޅުން ވާދަކުރީ ކިހާދޫ. މި މެޗު 2-1ން މި ކާމިޔާބު ކުރީ ކިހާދޫ. ފާހަގަކޮށްލަން މި މެޗު ކިހާދޫން ކާމިޔާބު ކުރީ، ފުރަތަމަ މެޗް، ފުރަތަމަ ލަނޑު ފެލްކޮންނުން ޖަހާ ކުރި ހޯދާފަވަނިކޮށް، އެ ފެލްކޮން ޔުނައިޓެޑް އެމީހުންނަށް ލަނޑު ކާމިޔާބު ކޮށްދިނީ ކެޕްޓަން ހުސެއިން ނާސިފް. ނަތީޖާ ކިހާދޫ ޓީމަށް ހަމަހަމަކޮށްދިނީ އެމީހުންގެ ކެޕްޓަން އަހުމަދު އާހިލް އާމިރު. އަދި ލީޑު ނަގާދިނީ ހުސެއިން އައިހަމް. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ކެޕްޓަން އަހުމަދު އާހިލް އާމިރު. ހަމަ ޕްރެކްޓިސް ދަގެ އަނެއްހެން ނުކުރެވޭ ދޯ. ނުކޮށް ބަލާ ހަމަ ރަނގަޅު ނަތީޖާއަކަށް ވެދާނެ މިރަށު ޓީމަކާ އެއްކޮށް. އަދި މުބާރާތުގެ ދެވަނަ މެޗަށް ބަލާއިރުގަ، ދެވަނަ މެޗުގަ އެއްކޮޅުން މި ވާދަކުރީ ދަރަވަންދޫގެ ޓީމެއް، ދަރަވަންދޫގެ ސުޕަ ކިންގްސް. އަދި އަނެއްކޮޅުން މި ވާދަކުރީ ޓީމް ދޮންފަން. އެހެންނަމަވެސް މި މެޗު ނިމިގެން މިދިޔައީ ދެ ޓީމް ކުރެ އެއްވެސް ޓީމަކަށް ލަނޑެއް ނުޖެހި. މި މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ސުޕަ ކިންގްސްގެ އަބްދުއްލޯ ސުޒޭރު. މެޗު އަނެއް ރަނގަޅު ދޯ. މަސައްކަތް ވިއްސާރަވީމަ ތަންކޮޅެއް އުނދަގޫވެގެން ދިޔަ ދޯ. އަނެއްހެން އޯވަރޯލްކޮށް ބަރާބަރު. ޓާގެޓަކީ ފުރަތަމަ ސެމީ، ދެން ސެމީއަށްފަހު ފައިނަލް. ހަމަ މިއަދު ޓީމާ ދޭތެރޭ އެބަ އިތުބާރު ކޮށްޖެ ދެވޭނެ ކަމަށް. މުބާރާތުގެ ތިންވަނަ މެޗަށް ބަލާއިރުގަ، ތިންވަނަ މެޗުގަ ވާދަކުރީ ދަރަވަންދޫގެ ވެޓްރަންސް އެފްސީ އަދި އަނެއްކޮޅުން މާޅޮސް އެފްސީ. މި މެޗުގެ ނަތީޖާ ބަލާއިރުގަ 1-0ން މި މެޗު ކާމިޔާބު ކުރީ މާޅޮސް އެފްސީ. މެޗުގަ މާޅޮސް ޓީމަށް ގޯލް ކާމިޔާބު ކޮށްދިނީ އިބްރާހިމް ވިޔާމް. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ މާޅޮސް ޓީމްގެ އިބްރާހިމް ސިމާހު ތަޑޭ. މުބާރާތުގެ ފުރަތަމަ މެޗަށް ވުމާއެކު އަދި މި ދަނޑުވެސް ކުޑަކޮށް ތެމިފަ އޮތީމަ އެއްކޮށް އުނދަގޫތަކެއް ކުޑަކޮށް ކުރިމަތިވި. ދެން އަޅުގަނޑުމެންގެ ފޮރިން ޕްލޭޔާ އެއްކޮށް، މުޅި ބޭރު ކުޅުންތެރިޔާ އެއްކޮށް އަދި ފުރަތަމަ އަނެއް ގާތްގަނޑަކަށް އެންމެ ޕްރެކްޓިސްއެއް ކޮށްލެވުނީ ދޯ. އެހެންވީމަ ޓީމު އޭނަޔާ ކުޑަކޮށް މެޗުވުމާ މި އެކަހަލަ ކުދިކުދި ކަންތައްތައް ހުރީ ދެން އުނދަގޫ. ދެން އިނގަނަ މެޗެއްގަ ރަނގަޅުވާނެ ކަމަށް މި އުއްމީދު ކުރަނީ ވަރަށް ބޮޑަށް. އަދި މި މުބާރާތުގެ މެޗުތައް މި މަހުގެ 16 ވަނަ ދުވަހުގެ ނިޔަލަށް ކުރިއަށްދާނެ. ފައިނަލް މެޗު ކުޅޭނީ 16 ވަނަ ދުވަހުގެ ރޭ ދެ ޑިވިޝަންގެ ފައިނަލް މެޗުވެސް. ފިރިހެން ޑިވިޝަނަށް ބަލާއިރުގަ ދެ ގުރޫޕަކަށް ބަހާލައިފަ މިއޮތީ. ކުރިން ފާހަގަކުރި ގޮތަށް އަންހެން ޑިވިޝަންގަ ތިން ޓީމް އޮތުމާއެކީގަ ލީގު ބުރެއް ކުޅެ އެއްވަނަ ދެވަނަ ޓީމް ފައިނަލެއްގަ ވާދަކުރާ ގޮތަށް މިއޮތީ. މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން މި މުބާރާތުގެ ކުރިން 16 އަހަރުން ދަށަށް އަމާޒުކޮށްގެން ވެސް ހަމަ އަވަށްޓެރި ރަށްތަކުގެ ޓީމްތައް ބައިވެރިކޮށްގެން ވިޒިޓް ދަރަވަންދޫ މި ޝިޢާރުގެ ދަށުން ދަރަވަންދޫ ކައުންސިލުން މިވަނީ މުބާރާތެއް ބާއްވާފަ. އެހެންވީމަ މިވަގުތު އަޅުގަނޑު މިހިރީ ހަމަ ދަރަވަންދޫ ކައުންސިލްގެ ވިޒިޓް ދަރަވަންދޫ ޝިޢާރުގެ ދަށުން މިރަށަށް ދަރަވަންދޫއަށް އައިސް އަދި މަގޭ ދަރަވަންދޫއަށް.